আপনারার কাছে প্রশ্ন, আপনারা সরল সুজা মানুষ আমার লাখান, আল্লারে ফাঁসি দেওয়া যায়নি? এ হাজার হাজার বছর ইছা আকাশ জগৎ তেডা খাইয়া বাঁচবা কেমনে? সুতরাং এমন নবী দুনিয়াত আইছইন না, যার অনুসারী সাধারণ উম্মতও আছইন, নবীও আছইন। আমার পেয়ারা নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর অনুসারী উম্মতও আছইন, নবীও, কও না, আছইন। খালি আছইন না, বরং শেষ যুগে এই উম্মত আর আমার নবীর দ্বীনের হেফাজতের জন্য তাইন আসমান থাকি এই জমিনে আইয়া লামবা। ليوشكن أن ينزل فيكم ابن مريم حكما عدلا مقسطا فيكسر الصليب ويقتل الدجال ويفيض المال حتى تكون السجدة الواحدة خيرا من الدنيا وما فيها. নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের ঘোষণা, স্পষ্ট ঘোষণা, এমন একটা যুগ আইবো যে যুগে হযরতে ঈসা আলাইহিস সালাম আকাশ থাকি জমিনো লামবা, শুলি যেগুলা শুলি, শুলির যে চিহ্ন, যারার বিশ্বাসে শুলি আছে, এই শুলিরে ধ্বংস করবা, শুকররে মারবা, এই শিকার যে আছে না শিকার, শিকাররে মারবা, দাজ্জালরে কাতল করবা। সেই সময় মালের এত প্রাচুর্য অইবো, সেই সময় মালে দুনিয়াটা ভরি যাইবো গিয়া। আর আল্লারে একটা সজিদা করা সারা দুনিয়া আসমান জমিন থাকি শ্রেষ্ঠ অইযিবো গিয়া। ঈসা আলাইহিস সালাতু ওয়াস সালাম আসমান থাকি লামবা, শুলিরে ধ্বংস করবা। ইটার কারণ কিতা? শুলি বুঝছো তো? মাতো না? শুলি বুঝাইতে পারলাম না। ফাঁসি দেয় না নে ফাঁসি? তে খ্রিস্টানরার বিশ্বাস, ইয়াহুদরা ঈসা আলাইহিস সালামরে ফাঁসি দিলাইছে। খ্রিস্টানরা দুই দলে বিভক্ত। এক দলে ঈসা আলাইহিস সালামের প্রতি বিশ্বাস রাখে তাইন নিজে আল্লাহ, আরেক দলের বিশ্বাস ঈসা আল্লাহর সন্তান অর্থাৎ ইবনুল্লাহ। তে খ্রিস্টানরা কয় দলে বিভক্ত অইলো? দুই দলে। এক দলের বিশ্বাস ঈসা আলাইহিস সালাম স্বয়ং আল্লাহ, আরেক দলের বিশ্বাস ঈসা স্বয়ং আল্লাহ না, তবে আল্লাহর সন্তান। এমন সম্মান তারা দেয় ঈসা আলাইহিস সালামরে। আমরার দেশের অনেক শিক্ষিত ছেলেরা খ্রিস্টান ধর্ম, খ্রিস্টানরার ধর্মরে গ্রহণ করিলার। হাজার হাজার না, লাখ লাখ স্কুল, কলেজ, ভার্সিটির ছেলেরা সীমান্ত এবং সীমান্তের ভিতরে ধনী ধনীরার ছেলেরা এরা খ্রিস্টান অইতাছে, তারার বাংলা বই পড়িয়া খ্রিস্টান ধর্মে দীক্ষিত অইতাছে। কিন্তু এরা যে খ্রিস্টানর প্রকাশ করে না, তারার নামও বদলায় না। নাম যে আব্দুল্লাহ, আব্দুল্লাহ আছে, কিন্তু সে খ্রিস্টান। নাম আব্দুল করিম, আব্দুল করিমই আছে, কিন্তু সে খ্রিস্টান। সে বুঝেই না, সেইটা বুঝতে রাজিও না। আল্লাহ যদি মানে, ঈসা আলাইহিস সালাম যদি তার আল্লাহ হয়, এক দলের বিশ্বাস মতো, ঈসা আলাইহিস সালাম যদি আল্লাহর সন্তান অয় আরেক দলের বিশ্বাস মতো, তা অইলে তারার বিশ্বাসের মাঝে ইটাও আছে, ঈসা আলাইহিস সালামের মার নাম মরিয়ম, তারা কয় মেরি। আমরার কিতাবের ভাষায় বা আমরার বইয়ের ভাষায় ঈসা আলাইহিস সালামের মার নাম কিতা? কও না। তারা কয় মেরি, কউক তারার ভাষায়। তারা কয় Mary. Mary Stuart আছে, ঢাকাত, সিলেটে আছে। আপনারা দেখবা বড় বড় সাইনবোর্ড, হ্যাঁ, সুনামগঞ্জো আছে। তো তারার ভাষায় ঈসা আলাইহিস সালামের মার নাম কিতা? কও না, মেরি। এখন তারার কাছে আমরার প্রশ্ন, ঈসা যদি আল্লাহ অইন, তাইলে মার দরকার কিতা? মার গরো যে জন্ম নেয়, এ তো আল্লাহ অইতো পারে না। মাতো না? মার গরো যে জন্ম নেয়, সে আল্লাহর সন্তানও অইতো পারে না। মাতো না? তারার এই বিশ্বাস যে হযরতে ঈসা আলাইহিস সালাম মরিয়ম আলাইহিস সালামের গর্ভ থাকি জন্ম নিছইন, মরিয়ম আলাইহিস সালামে খাওয়াইয়া টাওয়াইয়া, পেশাব পায়খানা করাইয়া তানরে ফালছইন, ফাইল্লা তানরে বড় করছইন। সেই ঈসা আলাইহিস সালাম যখন বড় অইয়া গেলা গিয়া, নবী অইয়া গেলা গিয়া, তারার বিশ্বাসে তাইন আল্লাহ অথবা আল্লাহর সন্তান। ইয়াহুদরা তানরে ফাঁসি দিলাইছে। ফাঁসি কাষ্ঠে ঝুলাইছে, তানরে ফাঁসি দিলাইছে। আপনারার কাছে প্রশ্ন, আপনারা সরল সুজা মানুষ আমার লাখান, আল্লারে ফাঁসি দেওয়া যায়নি? আপনারার কাছে প্রশ্ন, আপনারা সরল সুজা মানুষ আমার লাখান, আল্লারে ফাঁসি দেওয়া যায়নি? মাতো না। আল্লারে ফাঁসি দেওয়া যায়? যারে ফাঁসি দেওয়া যায়, এ আল্লা অইতো পারে? মাতো না। এত দুর্বল ইয়াহুদরা যারে ফাঁসি দিলাইলো, তা অইলে বুঝা গেল ইয়াহুদরা তাইনর থাকি শক্তিশালী, তানরে ফাঁসি দিলাইলো, ফাঁসি দিলাইলো, তা অইলে এইন আল্লা অইতা পারইন? মাতো না। আল্লা অইতা পারইন? যে ইয়াহুদরা যারারে ফাঁসি দিলায়, ফাঁসি দিলে মরে না বাঁচে? মাতো না। আল্লার মউত আছে নি? আল্লার মউত আছে। الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم। আল্লার তো মউত নাই, আল্লার ঘুমও নাই, আল্লার তন্দ্রাও নাই। আছে নি? আল্লার ঘুমের দরকার আছে নি? ঈসা আলাইহিস সালাম ঘুমাইতা না ঘুমাইতা না? মাতো না। ঈসা আলাইহিস সালামে পেশাব করতা না করতা না? ঈসা আলাইহিস সালামে পায়খানা করতা না করতা না? ঈসা আলাইহিস সালামে তান মায়ের দুধ খাইতা না খাইতা না? সবগুলা মানুষের গুণাবলী আছিল ঈসা আলাইহিস সালামের মওজুদ। আর তারার ভাষায়, তারার বিশ্বাসে ইয়াহুদরা ঈসা আলাইহিস সালামরে ফাঁসি দিলাইছে। আমরার বিশ্বাসে ইয়াহুদরা ফাঁসি দিছে না। وما قتلوه يقينا، وما قتلوه يقينا। নিশ্চিত সন্দেহাতীতভাবে ইয়াহুদরা ঈসা আলাইহিস সালামরে ফাঁসি দিতো পারছে নায়, বরং ঈসা আলাইহিস সালামের সাদৃশ্য আরেক ব্যক্তি, তারে ফাঁসি দিছে। যে সময় ঈসা আলাইহিস সালামে বুঝিলিলা যে ইয়াহুদরা তানরে ধরিলিবো, মারিলিবো, ঘরর ভিতরে তাইন আবদ্ধ, অবরুদ্ধ, এই সময় ঘোষণা দিলা, তান হাওয়ারি যারা আছিল, তান ভক্ত যারা আছিল, তারারে কইলা, "এ, তোমরার মাঝে কে আছো? কে আছো? এ যুবকরা, তোমরার মাঝে কে আছো? আমার নমুনা তোমরারে দেওয়া অইবো, আমার সাদৃশ্য তোমরারে দেওয়া অইবো, আর আমার বদলা তোমরা ফাঁসি কাষ্ঠে ঝুলবায়, আর আমার সাথে জান্নাতো যাইবায়। এমন কে আছো?" এক যুবক দাঁড়াইলো, তাফসিরি রওয়ায়াত, এক যুবক দাঁড়াইলো, দাঁড়াইয়া কইলো, "ও ঈসা, আমি প্রস্তুত, তোমার নমুনা আমারে দেলাওয়া অইবো, আর তোমার বদলা আমি ফাঁসি কাষ্ঠে ঝুলমু, আর তোমার সাথে জান্নাতো যাইমু।" তারে তারা ফাঁসি দিছে। আর ঈসা আলাইহিস সালামরে আল্লাহ তাআলায় জিবরিল আমিনের মারফতে আসমানো উঠাইলিছইন। بل رفعه الله إليه, কোরআনের শব্দ, بل رفعه الله إليه। ঈসা আলাইহিস সালামরে তারা মারতো পারছে নায়, আল্লাহ তাআলায় তানরে আসমান জগতে নিছইন গিয়া। হাজার হাজার বছর চলছে, তাইন আসমান জগতো এখনো জীবিত আছইন, বাকি আরো যতদিন থাকার জীবিত থাকবা। আরেকটা দল কাদিয়ানি, এরা কয় ঈসা জীবিত না, ঈসা মরি গেছইন। ঈসা জীবিত না, ঈসা মরি গেছইন। তারার প্রমাণ, তারা কয়, তোমরা যে কও ঈসা আসমানো জিতা আছইন, আমরা তো কই না ঈসা আসমানো জিতা, আল্লায় কইন ঈসা আসমানো জিতা। কে কয়? কও না। আমরা মানি না, মানি না? মানি না, মানি না? অখন তারার যুক্তি, তারার প্রশ্ন অইলো, ঈসা আসমানো জীবিত থাকবা কেমনে? আল্লায় কোরআন শরীফো কইছইন, "وما جعلناهم جسدا لا يأكلون الطعام", যে নবী রসুলরার দেহ আমি এমন ধরনের বানাইছি না যে না খাইয়া বাঁচতো পারে। আর আসমানো তো খানির কুনু ব্যবস্থা নাই, ইখানো খেত খামার নাই, রেস্টুরেন্ট দোকানও নাই, চাউল ডাইলের কুনু ব্যবস্থা নাই। সুতরাং এ হাজার হাজার বছর ঈসা আকাশ জগতে না খাইয়া বাঁচবা কেমনে? সুতরাং ঈসা মরি গেছইন গিয়া। কাদিয়ানিরা কিতা অইলো? আকিদার বিশ্বাস, ঈসা কিতা অইছইন? কও না, মরি গেছইন গিয়া। তারা যুক্তির আলোকে ঈসার মউত প্রমাণিত করে, আর কোরআন আর হাদিস ঈসা আলাইহিস সালামের হায়াত প্রমাণিত করে। আপনারা কোরআন হাদিসের কথা মানইন না তার যুক্তির কথা মানইন? মাতো না, জোরে মাতো না। কোরআনে যেটা কইছে সেইটা সত্য, হাদিসে যেটা কইছে সেইটা সত্য। আমার যুক্তি মানলেও সত্য, না মানলেও সত্য। এখন আও তারার যুক্তির দিকে, তারা কয় হাজার হাজার বছর তাইন আনা খাইয়া বাঁচবা কেমনে? হাজার হাজার বছর তাইন আনা খাইয়া বাঁচবা কইলো কেটায়? কয় আসমানো তো ঘর বাড়ি নাই, আসমানো তো খানি খোরাক, খেত খামার, রেস্টুরেন্ট, হোটেল, রেস্তোরাঁ আছে নি? নাই। সুতরাং তাইন আনা খাইয়া বাঁচইন। এই কথাটা অইলো ভুল। আনা খাইয়া তাইন থাকবা কেমনে? আমি একটা দৃষ্টান্ত দেই। এক বেটায় নয়া বিয়া করছে, তার হউরে দিছে হউরি, হউরি বুঝো তো? এ মাতো না। বেটা না বেটি? হৌরি? বেটি। বেটির মায়া বেশি না বেটার মায়া বেশি? ফুরিরে দিয়া বেটিয়ে দিছে একটা মুরগি, বাচ্চাওয়ালা মুরগি দিছে। নে গো মাই, ওই মুরগিটা ফাল, মুরগিটা ফাইল্লা আমার জামাইরে, আমার দামানরে খাবাইস, ডিম টিম খাবাইবে, বাচ্চা টাচ্চা খাবাইবে, দিছে। বেশ হতরি বাচ্চাওয়ালা দিছে। এখন তো এই মুরগিরে বেটিও খুব মায়া করে, বেটির জামাইও বেশি মায়া করে, যেহেতু ইটা হৌরির দান। উগার থাকিয়া দান লামাইয়া লামাইয়া, লামাই লামাইয়া মুরগিরে বাচ্চারে বেশে বেশে খাওয়ায়। একদিন বেটা গেছে বাজারো, দিরং অই গেছে, আইয়া দেখে মুরগিও নাই, মুরগির বাচ্চাও নাই। বেটিরে জিকায়, "কিতা অইলো?" "আমার হৌরি দিলা আমার মুরগিটা, আমার বড় মায়ার মুরগি আর মুরগির বাচ্চা একটাও দেখি নাই, ফুলিত একটাও নাই, কই গেছে?" কয়, "ইতা উঠি গেছে হকলটি উগারো।" কয়, "উগারো উঠি গেছে, তে খাইবো কিতা? তো আনা খাইয়া মরবো, আনা খাইয়া মরবো। আমার হৌরি দিছে, অতদিন লামাইয়া লামাইয়া, উগার থাকি লামাইয়া লামাইয়া আমরা খাবাইছি। অনে মুরগি আর বাচ্চা তো বড় অই গেছে নানি, হকলটি উড়াদি উঠি গেছে গি উগারো। ওই এখন ধানের উগারো উঠতে তুই আনা খাইয়া মরবো।" কেউ মাতইন না। আনা খাইয়া মরবো না খাইয়া মরবো? আনা খাইয়া মরবো না খাইয়া মরবো? আল্লায় কইন, "وفي السماء رزقكم وما توعدون।" তুমরার রিজিকের ভান্ডার আসমানো। এই ধান খাউরা, তুমরার ধানের ভান্ডার আসমানো। এই গম খাউরা, তুমরার গমের ভান্ডার আসমানো। এই রুটি খাউরা, তুমরার রুটির ভান্ডার আসমানো। এই ফল ফ্রুটওয়ালা অকল, তুমরার ফল ফ্রুটের ভান্ডার আসমানো। আমি নির্ধারিত উপায়ে, নির্ধারিত পরিমাণে দুনিয়াত দেই। আসল রিজিকের ভান্ডার জমিনো না আসমানো? কও না, জমিনো না আসমানো? তখন তার মুরগি যেলাখান উগারো উঠতে আনা খাইয়া মরবো, এখন খানার ভান্ডারো ঈসা আলাইহিস সালাম গিয়া আনা খাইয়া মরবা না খাইয়া মরবা? মাতো না, খাইয়া মরতা নায়, আনা খাইয়া মরবা। ইটা অইলো তারার যুক্তি। তারার যুক্তিটা ঠিক না অঠিক? কও না, ঠিক না অঠিক? 2 নম্বর কথা, আকাশ জগতে খানা আছে, খানা দুই জাত, একটা অইলো রুহানি খানা, একটা অইলো জিসমানি খানা। জিসিমরে, বডিরে রক্ষা করবার লাগি জিসিম জাতীয় খানার প্রয়োজন, আর আত্মারে রক্ষা করবার লাগি আত্মা জাতীয় খানার প্রয়োজন। আর আলমে বালা অর্থাৎ আকাশ জগতে সেইখানে রুহানি খানা চলে, রুহানি খানা চলে। এই বডি জাতীয় খানা জমিনো চলে, আর রুহানি খানা কুনানো চলে? কও না, আসমানো চলে। হিগু অইলো ফরিস্তারার জগৎ। ফরিস্তারার জগতো যখন ঈসা আলাইহিস সালাম গেছইন গিয়া, ফরিস্তারার খানা যেটা সেইটা খাইবা। মক্কা শরীফ গেলে রুটি খাইবায় না ভাত খাইবায়? মাতো না। রুটির দেশো গেলে রুটি খাইবায়, ফলের দেশো গেলে ফল খাইবায়। যে দেশে যে প্রথা আছে সেই খানা তুমি খাইবায়। জমিন থাকিয়া যখন আসমানো যাইবায়, তখন আসমানের জাতীয় খানা তুমারে দেওয়া অইবো, সেইটাই তুমার জন্য উপযুক্ত। এই দুনিয়ার খানা খাইয়া আসমান জগতো বাঁচতায় নায়। মাতো না, দুনিয়ার খানা খাইয়া আসমান জগতো বাঁচতায় নায়। আসমান জগতো স্বাস্থ্য আর নিজের জীবন রক্ষা করতে অইলে আসমান জাতীয় খানা তুমার খাওয়া লাগবো। আসমানের খানা অইলো রুহানি খানা, সেইটা অইলো তাসবিহ আর তাহমিদ, সেইটা অইলো তাসবিহ আর তাহমিদ, সেইটা سبحانك اللهم وبحمدك، سبحانك اللهم وبحمدك, সেইটা অইলো سبحان ربي الأعلى, সেইটা অইলো سبحان ربي العظيم। সেইখান অইলো আল্লার জিকির তুমার খাদ্য। আল্লার জিকিরের দ্বারা তুমার স্বাস্থ্য ঠিক থাকবো, তুমার জীবন ঠিক থাকবো, তুমি বাঁচবায় শুধু না, বরং তুমার উন্নতি থেকে উন্নত সাধিত অইবো। 3 নম্বর কথা, খাওয়ান লাগতো নায়, আনা খাইয়া বাঁচবা। কও না, আনা খাইয়া বাঁচবা। কোরআন শরীফর মাঝে আছে, আসহাবে কহফ, আসহাবে কহফ 309 বছর, 300, কও না, 300, ولبثوا في كهفهم 300 سنين وازدادوا تسعا। 309 বছর পাহাড়ের গর্তে আছলা তারা, সব জিতা আছলা, মরা আছলা নায়, জিতা আছলা, ঘুমো আছলা। কও না, হজাগ না ঘুমো? আল্লায় কোরআন শরীফের মাঝে কইছইন যে আসহাবে কহফ 309 বছর পাহাড়ের গুহায় এরা আছলা জীবিত, ঘুমো আছলা। জীবিত না মৃত? মাতো তে। 309 বছর একাধারে খানা লইয়া গেছলায়? মাতো না। টিফিন ডাকেও খানা লইয়া গেছে? এরা তো নবীও না, রসুলও না। এরা নবীও না, রসুলও না। এরা তো উম্মত, সাধারণ উম্মত। এরারে যুদি আল্লায় 309 বছর একাধারে আনা খাবাইয়া খানি ছাড়া জীবিত রাখতো পারে, সেই আল্লায় ঈসা আলাইহিস সালামরে তার সান্নিধ্যের জগতে আনা খাবাইয়া জিতা রাখতো পারে না, পারে না? মাতো না, পারে না, পারে না? পারে। সুতরাং আনা খাইয়া মরবার কুনু প্রশ্নই আসে না। জিতা রাখবো কে? জিতা রাখবো কে? জিতা রাখবো কে?